మన గౌరవ కలెక్టర్ గారు శ్రీ రంజిత్ బాషా గారి కార్యాలయంలో 8 మంది మన యొక్క విలేకరుల మిత్రుల యొక్క కుటుంబంలో ఉన్న పిల్లలకి వాళ్ళ యొక్క స్కూల్ కోసం, ఎడ్యుకేషన్ కోసం సుమారు 1,12,000 చిల్లర వాళ్ళకి సెయింట్ ఫ్రాన్సిస్ స్కూల్కి చెక్ ఇవ్వడం జరుగుతూ వచ్చింది వాళ్ళ విద్యా నిమిత్తం. అదే రీతిగా ఇంకా అనేక మంది పిల్లలు రకరకాల స్కూల్స్ నుండి, విజయవాడ నుండి, గుడివాడ నుండి, అదే రీతిగా గుడ్లవారిలో బీఫార్మసీ చదువుతున్న మా ప్రియుడు నరసింహ, ఇలాంటి వారందరికీ కలిపి విద్య నిమిత్తంగా ఈరోజు 2,93,065 రూపాయలు వాళ్ళకి చెక్స్ రూపాయలు ఇవ్వడం జరుగుతూ వచ్చింది కలెక్టర్ గారి చేతుల మీదుగా. అదే రీతిగా ఫార్మసీ చదువుతున్న మా ప్రియమైన తల్లి, ఆ బిడ్డకు ఒక 40,000 రూపాయలు ఖరీదు చేసేటువంటి ల్యాప్టాప్ తన భవిష్యత్ విద్య కొరకు, తన యొక్క భవిష్యత్ జీవితం కొరకు అందజేయడం జరుగుతూ వచ్చింది. అదే రీతిగా అనారోగ్యంతో బాధపడుతున్న కొంతమందికి వైద్య చేయూత నిమిత్తం 43,000 రూపాయలు చెక్స్ రూపాయలు ఇవ్వడం జరుగుతూ వచ్చింది. అంతేకాకుండా ప్రస్తుతం మన యొక్క ఆంధ్ర జాతీయ కళాశాలలో జరుగుతున్న అండర్-19 ఇంటర్ డిస్ట్రిక్ట్ స్పోర్ట్స్ మీట్కి అనేక జిల్లాల నుండి వచ్చిన విద్యార్థులు వారికి మెమెంటోస్, అలాగే ట్రోఫీస్ రూపంగా ఆ క్రికెట్ టోర్నమెంట్లో పాల్గొన్న వారికి విజేతలకు ట్రోఫీస్ రూపంగా సుమారుగా 96,000 రూపాయలు వారికి ఇవ్వడం జరుగుతూ వచ్చింది. ఈరోజు మొత్తం సుమారుగా 4,70,000 రూపాయల చిల్లర ఆ యొక్క బెరాకా మినిస్ట్రీస్ సంస్థ నుండి సమాజ సేవ కొరకు, విద్య కొరకు, ఆరోగ్యం కొరకు, క్రీడల కొరకు ఇవ్వడం జరుగుతూ వచ్చింది. దీన్ని మాకు సహకరిస్తూ వచ్చిన ఈ కార్యక్రమం సహకరిస్తూ వచ్చిన చంద్రబాబు బాబు గారు, అలాగే మా ప్రాజెక్ట్ డైరెక్టర్ గారు శ్రీ నాగశెట్టి డానియల్ గారికి, అలాగే మా డోనర్స్ అందరికి కూడా హృదయపూర్వక కృతజ్ఞతలు తెలియజేస్తున్నాం. సమయం వెచ్చించి మా కోసం మా పిల్లల్ని ఆశీర్వదించిన కలెక్టర్ గారికి కూడా ప్రత్యేక కృతజ్ఞతలు. థ్యాంక్ యూ వెరీ మచ్.